어, 이혼한 지 6년이 지났습니다. 처음엔 아주 자유로웠어요. 누구에게도 기대지 않고 누구의 눈치도 보지 않는 삶. 하지만 밤이 깊어질수록 그 자유는 외로움이라는 얼굴을 하고 조용히 다가왔죠. 외로움은 목소리가 없어서 항상 침묵으로 다가옵니다. 따뜻한 말도 손길도 없으니까요. 차가운 커피잔을 손에 쥐고 바라보는 창밖. 그게 일상이었어요. 그렇게 외로움에 지쳐가던 어느 날 나는 충동적으로 비행기 티켓을 끊었습니다. 이탈리아 9박 10일 패키지 여행. 나 자신을 위해 떠나는 어쩌면 생애 첫 여행이었어요. 공항으로 향하는 택시 안. 창밖엔 흐린 아침이 스치고 라디오에서는 낯선 재즈가 흘렀습니다. 내 안엔 설명할 수 없는 두려움과 설렘이 교차했죠. 문인숙, 쉰셋, 이혼녀, 새로운 것 앞에 여전히 서툰 여자. 내가 여행을 준비하며 가장 오래 고른 건 캐리어도 옷도 아닌 립스틱 색깔이었어요. 그 어느 때보다 괜찮아 보이고 싶었던 마음이었던 것 같아요. 그때 조용한 눈빛을 가진 남자가 보였어요. 같은 패키지 여행팀. 조용했고 차분했고 그는 무채색 옷을 입고 있었는데도 어딘가 단정하고 따뜻해 보였죠. 이상하게도 나와 닮은 외로움이 느껴졌어요. 그와 눈이 마주쳤습니다. 아주 짧게. 그런데 이상하게 오래 남았어요. 우리는 짧은 눈인사를 나누었고 그 순간 아주 미묘한 기류가 흘렀습니다. 비행기 안, 우리는 멀찍이 떨어져 앉았습니다. 나는 화장실을 다녀오다 스치듯 그의 모습을 힐끗 보았습니다. 고개를 푹 숙인 채 무언가를 읽고 있었고 그의 옆모습은 이상하게 안심이 되었어요. 나는 창가 좌석이었고 그는 저쪽 반대편 복도였어요. 나는 물을 마시다가 창밖을 보았고 구름 사이로 비행기가 흔들릴 때마다 내 마음도 조금씩 뒤척였습니다. 화장실을 다녀오던 길 스치듯 그의 옆모습을 보았습니다. 그는 조용히 책을 읽고 있었어요. 책 제목은 보이지 않았지만 그 몰입한 표정이 인상 깊었어요. 나도 무의식 중에 입꼬리를 올리고 있었어요. 그걸 본 승무원이 미소로 내게 물었습니다. 차 한 잔 드릴까요? 기장에 베네치아 도착한다는 기내 방송이 울리고 우리는 드디어 베네치아에 도착했죠. 그리고 랜딩 후 패키지 팀은 본섬으로 향하는 수상버스를 기다리고 있었습니다. 그가 먼저 말을 걸었어요. 저 혼자 여행 오셨어요? 나는 잠시 당황했지만 곧 미소를 지으며 고개를 끄덕였습니다. 네, 혼자예요. 이렇게 먼 여행은 처음이에요. 우리는 나란히 수상버스를 탔고 물 위를 미끄러지듯 달리는 풍경 속에서 우리는 서로를 조심스럽게 의식했습니다. 그가 웃으며 말했어요. 저도요. 혼자 떠난 여행은 처음인데 막상 와보니 참 낯설고 설레네요. 물 위를 미끄러지듯 달리는 풍경 속에서 잔잔한 물결 위로 햇살이 반사되어 반짝였습니다. 나는 창밖을 바라보다가 조심스레 말했죠. 여기 영화에서만 봤던 곳인데 진짜 오니까 믿기지가 않네요. 그는 고개를 끄덕이며 대답했어요. 영화보다 더 멋있고 진짜 같은 느낌이에요. 이태리 사람들의 목소리도 익숙해져요. 그날 저녁은 패키지 일정으로 제공된 저녁 식사인데 로컬에서 꽤 맛집으로 이름난 해산물 요리 레스토랑인 코르테스콘타로 이동했다. 혼자 온 사람들을 배려한 테이블에 나와 그가 나란히 앉게 되었죠. 상수가 건배할까요? 하고 말했다. 네, 건배해요. 와인잔이 부딪히며 투명한 소리가 울렸고 우리는 마치 오랜 친구처럼 웃었습니다. 창밖의 저녁 하늘은 붉게 물들어가고 있었고 그 순간 나는 참 오랜만에 누군가와 함께 있다는 게 따뜻하게 느껴졌습니다. 여기 분위기 좋네요. 조용하고 이탈리아 요리가 왜 유명한지 이곳에 와보니까 알겠어요. 네, 그리고 함께 있어서 더 좋은 것 같아요. 라고 인숙이 말했다. 그가 말을 덧붙였습니다. 사실 이런 말 잘 안 하는데요. 누군가와 마주 앉아 밥을 먹는 게 이렇게 따뜻할 수 있는지 몰랐어요. 인숙은 잠시 와인잔을 바라보다가 말했다. 저도요. 항상 혼자 밥을 먹었거든요. 말없이 먹는 밥이 익숙했는데 오늘은 이상하게 밥맛이 나네요. 레스토랑 창 너머 저녁 하늘은 붉게 물들고 있었고 조용히 촛불이 흔들렸습니다. 식사 후 자유시간. 그가 말했어요. 잠깐 골목길 걸으실래요? 좁고 구불구불한 베네치아 골목.
바람은 조용했고 운하는 고요했죠. 벽돌길엔 낮의 따뜻함이 남아 있었고 운하는 조용히 흘렀습니다. 그가 손짓하며 말했습니다. 여기 탄식의 달이래요. 죄수들이 마지막으로 하늘을 바라보던 곳. 인숙은 천천히 말했습니다. 슬프지만 아름답네요. 우리처럼요. 자유롭지만 가끔은 숨이 막히는 그런 느낌. 그날 밤 베네치아는 조용히 우리를 품어주었습니다. 그는 내 말을 따라 되뇌었어요. 자유롭지만 숨이 막히는 그날 밤 베네치아는 조용히 우리를 품어주었습니다. 고요했고 너무 아름다워서 조금 슬펐어요. 다음 날 우리는 기차를 타고 피렌체로 이동했어요. 두오모 성당의 하얀 대리석은 햇살을 받아 반짝였고 그 앞에 선 나는 현실보다 환상적인 풍경에 눈을 떼지 못했죠. 그때 상수는 인숙에게 다가와서 괜찮다면 여기 앉아도 될까요? 하고 말했습니다. 나는 고개를 끄덕이며 웃었죠. 물론이죠. 창밖 보는 건 혼자보다는 둘이 더 좋잖아요. 기차는 빠르게 달렸고 창밖으로 스쳐가는 올리브밭과 소도시의 풍경이 펼쳐졌습니다. 제가 제일 가보고 싶었던 곳이 두오모였어요. 영화에서 보고 한참을 멍하니 바라본 적이 있었거든요. 전 여긴 처음이라 다 생소하지만 같이 보게 되어서 좋네요. 두오모 앞. 햇살은 하얀 대리석에 부서지고 있었고 그 광경은 마치 현실이 아닌 동화 같았어요. 그가 조심스레 말했어요. 오늘 저녁 괜찮으시다면 특별한 곳을 예약했어요. 함께 가실래요? 나는 잠시 머뭇거리며 말했습니다. 그래도 될까요? 기대할게요. 오늘은 특별한 밤이니까요. 두오모 성당이 보이는 스테이크하우스. 은은한 조명이 우리를 감싸고 있었고 와인잔을 부딪혔습니다. 상수가 말을 건넸습니다. 딸이 하나 있어요. 나를 닮아 외로움을 잘 숨기죠. 음악이 조용히 흐르고 우리는 조금씩 서로에게 녹아들고 있었습니다. 인숙이 천천히 대답했습니다. 저도요. 딸도 아들도 있지만 제 외로움은 숨기지 못했어요. 그가 웃으며 말했어요. 그게 더 솔직한 거예요. 조용한 음악과 부드러운 대화. 우리는 조금씩 서로에게 스며들고 있었습니다. 다음 날 로마로 이동했다. 우리 일행은 그 유명한 타짜도르 커피숍에 들렀습니다. 여기선 서서 마시는 게 기본이라네요. 서서 마신 에스프레소는 썼지만 그와 함께라 쓰지 않았어요. 에스프레소 한 잔, 짧고 진한 그 맛은 마치 이 여행처럼 농축된 감정 같았어요. 그리고 우리는 바티칸으로 향했다. 피에트로 대성당의 거대한 돔이 시야에 들어올 때 인숙은 발걸음을 멈추고 하늘을 올려다보았다. 거대한 신의 집 앞에서 그녀의 얼굴엔 묘한 긴장과 경애가 섞여 있었다. 성당 내부로 들어섰을 때 말문이 막혔다. 무게감 있는 침묵, 높이 솟은 천장, 그리고 조용히 기도하는 사람들. 이곳은 신의 목소리가 들리지 않아도 마음이 무릎을 꿇는 공간이었다. 인숙은 긴 의자 끝에 조용히 앉았다. 한참을 그렇게 앉아있다가 두 손을 천천히 모았다. 눈을 감은 그녀의 속눈썹이 떨렸다. 나는 옆에서 조용히 그녀를 바라보았다. 아무 말도 할 수 없었다. 이 순간에선 그 어떤 위로도 불필요할 것 같았다. 이건 그녀만의 시간이었다. 잠시 후 그녀가 입을 열었다. 아주 조용하게. 기도라는 걸 이렇게 진심으로 해본 건 정말 오래간만이에요. 신이 있는지 없는지도 모르겠고, 근데 오늘은 그냥 말하고 싶었어요. 누가 듣고 있든 말든. 그녀는 고개를 숙인 채 속삭이듯 말했다. 정말 힘들었어요. 누구에게도 말 못했던 외로움들. 나 스스로도 외면했던 감정들. 이 안에 너무 오래 가두고 있었나 봐요. 마치 오늘 이 공간이 그 문을 살짝 열어준 것 같아요. 나는 천천히 고개를 끄덕였다. 그녀의 고백은 기도이자 고백이었고 동시에 작은 해방이었다. 그녀는 이어서 말했다. 예전에 어떤 심리학 책에서 이런 말을 읽었어요. 사람은 누구나 마음속에 고아를 품고 산다고. 그 문장을 처음 읽었을 땐 이해 못했는데 지금은 너무 잘 알겠어요. 내 안에 있는 어린 인숙을 오랫동안 방치했더라고요. 이혼 이후엔 더더욱. 성당의 스테인드 글라스 너머로 빛이 천천히 스며들었다. 그 빛이 그녀의 어깨에 닿았다. 마치 오래전부터 그녀를 기다려온 듯한 따뜻한 손길처럼.
그녀는 다시 눈을 감았다. 그리고 아주 천천히 깊은 숨을 내쉬었다. 상수 씨, 이 여행 끝나고 나면 혼자서라도 다시 여기 와보고 싶어요. 꼭 누군가와 함께가 아니어도 그냥 오늘처럼 내 마음이 고요해질 수 있는 곳을 갖고 싶어요. 나는 말했다. 꼭 함께가 아니라도 그 마음만으로 충분히 함께일 수 있어요. 어떤 공간은 그렇게 추억이 둘을 이어주니까요. 그녀는 고개를 돌려 나를 바라보았다. 눈빛은 더 이상 흔들리지 않았다. 그 안에는 고요와 확신, 그리고 한 줌의 따뜻함이 자리 잡고 있었다. 그날 바티칸의 하늘은 유난히 푸르렀다. 마치 어제의 고통까지 모두 감싸 안겠다는 듯 맑고 단단했다. 다음 날 아침 인숙은 말없이 걷다가 작은 성당 앞 벤치에 앉았다. 그녀의 눈빛은 그날따라 유난히 멀어 보였다. 콜로세움으로 향했다. 거대한 원형 경기장은 마치 세월을 뚫고 나타난 유령 같았다. 나는 그 앞에 서자마자 말문이 막혔다. 오늘 아침 꿈을 꿨어요. 그녀가 입을 열었다. 아이 어릴 적 웃던 얼굴이 나왔어요. 그 얼굴이 너무 선명해서 꿈인지 현실인지 혼란스러울 정도로 여기 정말 누군가 목숨을 걸고 싸웠던 곳이죠? 상수는 조용히 고개를 끄덕였다. 네, 수천 명이 죽었고 수만 명이 환호했어요. 역사의 잔혹함이 가장 아름다운 형태로 남아있는 장소. 이혼하고 나서 가장 힘들었던 건 아이 앞에서 울 수 없었다는 거예요. 슬퍼서 우는 게 아니라 내가 얼마나 무너졌는지 들킬까봐. 그게 더 두려웠어요. 나는 한참 동안 아무 말도 하지 못했다. 차가운 돌기둥 아래 그늘에 앉아있자니 그 시절의 공기라도 스며드는 것 같았다. 인숙은 두 손을 무릎 위에 포겠다. 손가락이 가늘게 떨렸다. 나도 그런 느낌이에요. 겉으론 멀쩡한데 속은 매일 싸우고 있었던 것 같아요. 결혼 생활 내내 사람들이 그래요. 시간이 지나면 괜찮아질 거라고. 근데 나는 시간이 지날수록 내 안에 있던 감정이 점점 무거워졌어요. 마치 깊은 우물에 돌을 던져 넣는 느낌. 아무리 던져도 바닥에 닿는 소리가 안 나는 그런 기분. 나는 말끝을 흐리며 눈을 감았다. 이 도시의 오래된 돌과 시간들이 내 속에 켜켜이 쌓인 기억들을 건드리는 듯했다. 그녀는 조용히 숨을 내쉬었다. 그 사람이 바람났다는 걸 알게 된 날, 내 몸이 진짜 얼어붙었어요. 뭔가가 터질 줄 알았는데 아무 말도 못했어요. 그냥 조용히 그 셔츠를 세탁기에 넣었어요. 향수 냄새가 배어있던 그 셔츠를요. 정신과 상담을 받을 때 의사가 그랬어요. 당신은 감정이 너무 풍부해서 그것들이 감당되지 않을 때 스스로를 공격하게 된다고. 나 그런 사람이에요. 감정이 너무 많아서 그 감정 안에 빠져버리는 여자. 그는 아무 말 없이 내 말을 듣고 있었다. 그 침묵이 이상하게 따뜻했다. 상수는 담담한 얼굴로 그녀를 바라봤다. 그는 그녀의 말을 자르지 않았다. 대신 천천히 말했다. 이혼을 결심했을 땐 내가 무너졌다는 느낌보단 사라졌다는 느낌이었어요. 내 존재 자체가 감정이 많다는 건 깊이 느낀다는 거고 그건 약점이 아니라 살아있다는 증거예요. 요즘은 다들 너무 무뎌져 있잖아요. 누군가의 말에 쉽게 웃고 쉽게 잊고 쉽게 지나치고. 근데 인숙 씨는 안 그러니까 진짜니까. 나는 창백한 손으로 무릎을 문질렀다. 그때의 떨림이 아직도 내 안 어딘가에 남아있는 듯했다. 그녀의 눈가가 살짝 흔들렸다. 그녀는 눈을 감고 긴 숨을 내쉬었다. 한동안 정신과 상담도 받았어요. 우울증 진단받고 약도 먹었고요. 상담실에 앉아 있으면서도 속 얘기는 끝내 꺼내지 못했어요. 그냥 살아야 했으니까. 누가 나 대신 살아줄 것도 아니고. 나 누군가에게 진짜로 사랑받아 본 적 있는지 모르겠어요. 사랑하는 척, 사랑받는 척, 그건 있었지만 그래서 그런가. 누가 진심을 보이면 아직도 겁이 나요. 내가 또 망가질까봐. 그는 조심스럽게 내 손등 위에 손을 얹었다. 그의 손은 따뜻하고 조심스러웠다. 마치 한 번 부서졌던 마음을 다시 꿰매는 바느질처럼 상수가 말했다. 그 모든 시간을 겪고도 이렇게 여행길에 오른 거라면 당신은 이미 무너지지 않은 거예요. 망가졌던 사람은 더 단단해져요. 한 번 부서진 마음은 조심스럽게 꿰매질 때 비로소 더 진짜가 되니까요. 지금 여기서 나누는 대화가 나는
고맙고 소중해요. 나는 작게 웃었다. 사실 이탈리아로 떠난 건 충동이었어요. 어느 날 아침 거울을 봤는데 제 얼굴이 낯설었어요. 그게 결정적이었죠. 더 늦기 전에 나를 데리고 어딘가로 떠나야겠다는 마음. 그 말에 인숙은 눈을 떴다. 그녀는 말없이 그를 바라보다가 작게, 아주 작게 미소 지었다. 콜로세움을 뒤로하고 우리는 포로 로마노 언덕을 따라 걸었다. 저 멀리 팔라티노 언덕이 보였다. 한때 황제들이 거닐던 궁전의 흔적이 지금은 풀과 돌에 덮여 있었다. 그날 오후 우리는 노천 카페에서 에스프레소를 마셨다. 골목 어귀로 햇살이 퍼지고 사람들이 웃으며 지나갔다. 그녀는 잠시 침묵하다가 조용히 말했다. 사람도 그렇겠죠. 겉으론 아무렇지 않은 척 살아도 마음 한구석엔 무너진 채 방치된 곳이 있겠죠. 나 이렇게 웃고 있는 내 얼굴 참 오랜만이에요. 그는 나직하게 나는 마음속으로 대답했다. 누구나 폐허를 품고 살아요. 다만 그걸 어떻게 바라보느냐가 다를 뿐이죠. 어떤 사람은 무너지지 않으려고 외면하고 또 어떤 사람은 무너진 자리 위에 꽃을 심죠. 그 미소 잊지 마요. 당신은 분명 다시 웃을 수 있는 사람이라는 걸. 나는 그를 바라보며 미소 지었다. 그날 저녁 스페인 계단 위에서 붉게 물든 노을을 보며 인숙은 생각했어요. 노을은 끝처럼 보였지만 내 마음은 어쩐지 새롭게 시작하고 있었습니다. 속삭였어요. 이 장면 영화처럼 기억될 것 같아요. 호텔로 돌아가는 길 상수가 머뭇거리며 말했어요. 혹시 제 방에 와인 한 병이 있어요. 마지막으로 한 잔 더 함께 하실래요? 인숙은 잠시 망설였지만 바로 답했습니다. 네, 오늘은 특별한 밤이니까요. 호텔 방, 조용히 닫히는 문소리, 둘만 남은 공간. 상수가 천천히 다가왔다. 손끝이 내 볼을 스치자 몸이 저절로 떨렸다. 우리는 조심스럽게 입술을 맞췄다. 숨소리만이 조용히 방 안을 메웠다. 상수가 내 허리를 감쌌다. 오랜만에 느껴보는 감정이었다. 그렇게 우리는 한참을 서로 안고 있었다. 그러나 우리는 서로 짧은 만남을 의식해서인지 서로 경계선이 있었다. 오늘 밤은 서로를 안아준 것만으로도 충분했다. 인숙은 더 이상은 안 된다는 도덕적인 관념이 머릿속에 있었다. 죄송해요. 오늘은 이 정도면 충분합니다. 상수는 조금 당황했지만 그녀의 의견을 존중하였다. 그리고 인숙은 곧바로 자기 방으로 돌아가 버렸다. 짧은 시간이지만 감정이 있었고 서로를 존중하였다. 밤은 점점 깊어져 갔다. 다음 날 귀국 비행기 안, 창밖엔 끝없이 펼쳐진 구름의 바다가 펼쳐졌습니다. 나는 생각했어요. 사랑이 아니어도 괜찮다. 잠시 서로의 외로움을 따뜻하게 안아준 인연이라면 그것만으로도 충분하니까요. 인천공항 입국장 앞, 그가 조심스레 물었죠. 혹시 연락드려도 될까요? 인숙은 고개를 끄덕이며 말했다. 전화는 조금 부담스러워요. 대신 먼저 이메일로요. 먼저 이메일로? 천천히 생각해요. 그리고 우리는 서로 다른 방향으로 걸어갔습니다. 며칠 후 서울의 조용한 카페. 나는 노트북을 열고 이메일을 썼습니다. 안녕하세요, 김상수 씨. 트레비 분수 앞에서 찍어주신 사진. 아직도 제 배경화면입니다. 그날 빌었던 소원은 천천히 말씀드릴게요. 창밖엔 봄바람이 스며들고 있었습니다. 끝난 것이 아니었어요. 그날 당신이 머물렀던 봄은 아직 내 마음에 피고 있습니다.